お互いに挨拶します。良いことがあります。 오늘과 내일은 사탄을 쫓는 그런 내용을 가지고 말씀을 今日と明日はサタンを追い出すことについて皆さんと一緒に分かち合います。 그리고 목요일하고 금요일은 하나님의 공급하시는 재정을 공급하시는 부분을 말씀드립니다. そして木曜日と金曜日には私の必要を満たしてくださるこの、財政的に満たしてくださる神様について一緒に分かち合います。 야고보서 4장 10절의 말씀. 안 들어가네. 아니 이게 안 들어. 자, 야고보서 4장 10절의 말씀입니다. 올려봐. 今日はヤコブの4章7節です。 이것만 올려. 이게 2번. 야고보서 4장 10절의 말씀입니다. ヤコブの4章7節の御言葉です。 はい、よろしいでしょうか。一緒に読みましょう。3、はい。ですから神に従いなさい。そして悪魔に立ち向かいなさい。そうすれば悪魔はあなた方から逃げ去ります。アーメン。 아멘. 자, 다시 한번 인사하겠습니다. 하나님은 사랑이십니다. 隣の方と挨拶しましょう。主は生きておられます。 오늘 저는 야고보서 4장 10절의 말씀을 가지고 마귀를 대적하라 이런 제목으로 말씀을 今日は、ヤコブの4章7節をもって悪魔に立ち向かいなさいという題で皆さんと分かち合います。 야고보서 4장 10절에 하나님 그리고 또 마귀 이렇게 얘기를 하고 있습니다. ヤコブの4章7節では神についてそして悪魔についてこの2つの存在について書いてあります。 우리가 하나님께 대할 태도와 우리가 마귀에게 대할 태도를 명백하게 말씀하고 そして明確に私に教えています。神様にはどのような態度を持つべきか、またサタンにはどのように私が対応しなければならないかについて教えています。 일본이 너무 크게 안 들렸지? 그러니까 1번이 방금 말할 때 크냐고 1번은 작게 하고 2번은 놔두고 우리가 예수 믿는 하나님 백성이 하나님을 대하는 태도가 뚜렷해야 되고 우리가 마귀를 대하는 자세가 뚜렷해야 됩니다. ですから、この私たちの信仰者は神様に対する態度も明確にしなければならないし、悪魔に対する態度も明確にしなければなりません。 자, 우리가 하나님을 어떻게 대해야 될까요? すると私は神様にどのような態度を持つべきでしょうか。 하나님은 창조주십니다. 神様は創造者であります。 우리는 피조물입니다. 私は被造物です。 그러니까 마땅히 하나님을 경외하고 경배해야 됩니다. それで私は被造物として創造者を恐れ敬い、そして礼拝しなければなりません。 너무 크게 안 들리냐고. 아니 목사님께 거리를 좀 두시면 바꿔서 해보세요. 바꿔서 해보세요. 괜찮지? 아니 거기가 더 들려야지. 나는 뭐 상관없지. 강대상이 뭐가 많아요. 講談の上にたくさん置いてあって、はい。 또한 우리 예수님은 우리를 구원하신 구세주세요. そしてイエス様は私たちを救ってくださった救い主です。 우리가
예수님을 대할 때 항상 구원의 은혜에 대한 감사가 넘쳐야 돼요. ですから私は救い主としてのこのイエス様にいつも感謝の心を持たなければなりません。 그리고 또 우리는 또 주님을 찬양해야 됩니다. そして私は主を褒めたたえなければなりません。 그리고 또 우리는 하나님께 항상 예배를 い 올려드려요. つも礼拝を捧げなければなりません。 그리고 또 하나님께 겸손해야 됩니다. そしていつも神様の前ではへり下っていなければなりません。 또 오늘 본문에 있는 것처럼 하나님께 복종하라, 순종하라고 이렇게 そ 말합니다. して今日の本文でも神に従いなさい、服従しなさい。 이렇게 우리가 하나님을 어떻게 대해야 될 것인가에 대해서는 성경에서 명백하게 얘기해주고 있어요. ですから私が神様にどのように態度を持つかについても明確に私たちに教えています。 만약에 우리가 하나님께 이렇게 대해야 되는데 그렇게 대하지 않는 자에 대해서 하나님은 교만하다고 말을 합니다. しかし私が神様に対して持つべき態度を持たない時に主は私に何と言うんでしょうか。傲慢なものと言います。 자, 우리가 하나님에 대한 태도가 명백하고 분명해야 돼요. 私が神様に対する態度が明確でなければなりません。 그분을 경외하고 경배하며 또 예배드리고 감사하고 찬양하며 그분에게 순종하며 지내야 되는데 만약에 그렇지 못한다. ですから私たちは神様を恐れ敬い、そしてその命令を守り、そして神様にいつも感謝し、主の前にへり下らなければならないのに、そのように生きていないならば、 그런 자를 교만하다고 하시면서 そのようなものをこの高ぶるものと主は言います。 야고보서 5장 6절에 말씀하시기를 そのような人に対して、 4장 6절에 써말합니다. 4章6節この前の節で言います。 야고보서 4장 6절에 그러나 더욱 큰 은혜를 주시다니 그러므로 일렀을 때 하나님이 교만한 자를 물리치신다 이렇게 했어요. しかし神はさらに豊かな恵みを与えてくださいます。ですからこう言われます。神は高ぶる者を退ける。そしてへり下る者には恵みを与えてくださる。 하나님은 성경에서 분명히 말씀하고 있어요. 聖書で明確に私たちに教えています。 하나님에 대한 태도가 잘못된 자를 하나님은 물리치신대. 神様に対する態度を間違っている者を主は退けると。 절대 가까이 하지 않습니다. その神様はその人と一緒にしません。 기도라도 응답하지 않습니다. ですから神様の上高ぶる者の祈りは主が聞きません。 기도라도 듣지 않으십니다. 神様は絶対その祈りを聞いて答えません。 이사야 59장 1절 2절에는 イザヤ書59章1節2節では 하나님의 손이 짧아서 너희를 구원하지 못하는 게 아니라는 거예요. 主の手が短くてあなたを救えないのではないと言っています。 너희들의 죄가 그걸 가로막는다. あなたたちのこの罪がもうそれを隔てるようになったと、壁となったと。 그러므로 하나님께 대해서 올바른 태도를 유지해야 됩니다. ですからまず神様に対する正しい態度を持つべきであります。 하나님을 경외하지 않고 하나님을 만우히 여기거나 우습게 여긴다. 큰일 납니다. 안 됩니다. 神様を軽んじたり軽く見たりしてはいけません。 욥이 그 큰 고난을 받았어도 하나님을 절대 원망하지 않아요. ヨブがこの大きな苦難を受けたとしても神様に悪口をしませんでした。 하나님께 우리는 구속의 은혜로 인하여 늘 감사해야 되는데 내가 하나님께 감사하지 않을 때 주님 우리를 물리치십니다. 私が神様に感謝すべき時に感謝しない時、神様は私を退けるということです。 하나님을 찬양해야 되는데 하나님을 원망하고 있다. 우리를 물리치십니다. 私が神様を褒めたたえるべきなのに主につぶやいてしまったとしたら主も私を退けるということです。 우리가 타협해야 될 게 있고요. 절대 타협하지 말아야 될 게 있어요. だから私たちが考えるべきことがあります。それは妥協できるところがあれば絶対妥協できないところがあるということです。 구원받은 하나님의 백성으로서 하나님의 태도 절대로 다른 태도와 타협하면 안 됩니다. ですから救われた私たちが神様に対する態度は他のものと妥協してはいけません。 근데 많은 신도들이
잘못된 하나님의 잘못된 태도를 보입니다. しかし多くの信徒の方々が間違った態度を持って信仰生活を送っています。 어떤 일을 어려운 일을 당하면 하나님이 왜 저에게 이럴 수가 있어요? 원망. 苦しいことが当たりすると、いつもつぶやいて、なんで神様は私にこんな苦しいことばかり犯してるんでしょうかと。 세상에 살면서 직장 상사나 또 어떤 이해관계 있는 사람들 그 눈치를 보면서 하나님 믿는 걸 막 숨기고. そして職場の生活をしたり、社会生活をするときに、目上の人や周りの人々を意識しすぎて、自分が信仰者であるということ、イエス・キリストを信じていることを隠しているクリスチャンも少なくありません。 하나님에 대한 우리의 태도는 절대 타협하면 안 됩니다. 神様に対する私の態度は決して妥協してはいけないということです。 내가 평생 하늘나라 갈 때까지 나는 오직 하나님을 경외하고 찬송하고 감사만 하고 살리라. 다 결정해. 神様の御国に行くまで私はいつも神様を恐れ、主だけを信じ、まだ感謝の言葉、賛美の言葉しかしませんと決断をして毎日歩まなければなりません。 또한 사탄에 대한 태도도 명백해야 됩니다. そしてこのサタンについても明確な態度を持たなければなりません。 오늘 야고보서 4장 7절에 그런 중 너희는 마귀를 대적하라. 대적하라. ですから本文でも、そして悪魔に立ち向かいなさい。 마귀, 사탄에 대해서는 오직 대적하는 것. 이 한 가지밖에 없어요. サタンに対する私の態度はたった一つです。立ち向かうということです。 그럼 마귀에 대해서 사탄에 대해서 어떻게 대해야 된다고요? 皆さん、このサタンに対してどのような態度を持つべきでしょうか？立ち向か 대적. う。立ち向かうことです。 한 3번만 해주세요. 대적. 3回やってみよう。立ち向かう。 대적하라. 대적하라. 立ち向かいましょう。3回、3、はい。立ち向かいましょう。立ち向かいましょう。立ち向かいましょう。 마치 집에 도둑이 들어오면 쫓아내든지 잡든지 오직 그래야 되잖아요. もし皆さんの家に泥棒が入ってきたとします。すると捕まえるか追い出すか何とかしなければならないんですね。 우리는 사탄을 대할 때 오직 대적하기만 해야 돼. 同じようにサタンに対しての私たちの態度はただ一つ、立ち向かうことしかないということです。 뭐 사탄하고 뭐 교제를 한다든가 サタンと交わりをしたり、 또 사탄 어서 오라고 뭐 선생님. 사탄을 환영한다든가 そして歓迎します、サタン様いらっしゃってくださいとか言ったり、 아유 사탄도 불쌍하네. 절대로 그런 생각하면 안 もう 돼. サタンもかわいそうだから自分がもうちょっと優しくしてあげないととかしたりしてはいけません。 또 사탄이 이렇게 미혹할 때 타협하자. 안 됩니다. で、サタンが誘惑するときに妥協しましょうと言ってもいけません。 사탄이 아무리 좋은 말 나를 모든 뭐 천하 만국을 다 준다 해도 절대 사탄은 대적해 쫓아야지 절대 타협하면 안 돼. だからサタンが良い言葉で、そしてこの全ての全世界をあなたにあげますという言葉を言っても妥協してはいけません。 그러니까 성도는 평생 동안 하나님에 대한 태도가 분명해야 되고 마귀에 대한 태도가 뚜렷하게 세워야 돼요. ですから生徒は一生神様に対する態度とサタンに対する態度が明確でなければなりません。 이거를 초신자 때부터 가르쳐줘야 돼요. これをこのクリスチャンになったばかりの人から教えなければなりません。 또 자녀에게도 계승시켜야 で、 돼요. 皆さんの子供にもこれを教えなければなりません。 만약 자기 자녀가 사탄과 타협하고 있다? 그러면 절대로 사탄과 타협하면 그거 물리쳐야 된다고 끝까지 가르쳐줘야 돼요. もし皆さんの子供がサタンと妥協しているところがあるとしたら、それは許しませんと言ってください。 자, 우리 좀 구체적으로 말씀을 드리겠습니다. それを具体的に考えてみましょうか。 우리 생각에서 마귀를 철저히 대적하고 まず 쫓아내야 돼요. 私の考えからこのサタンを全部追い出さなければなりません。 사탄은 오직 우리를 도둑질하고 죽고 멸망시키려는 생각밖에 없어요. サタンはただ来て私たちを滅び、盗み、殺すために来るんです。 사탄이
주려는 생각은요, 오직 나를 죽이고 도둑질로 멸망시키려고 하기 위해서 주는 생각이에요. サタンが私にくれる考えはすべて私のことを殺し、また盗むために滅ぼすための考えしかくれません。 가룟 유다에게 찾아와서 예수를 팔려는 생각을 집어넣고 그 생각으로 유다는 예수님을 팔아먹었어요. イスカリオテユダの心にサタンはイエスを売ろうという思いを入れました。そしてイエス様を実際に売るようにさせました。 무조건 크게만 얘기하면 더 좋은 게 아니에요. 어떨 땐 조그맣게도 얘기해. 그래야 졸던 사람도 깨네. 무슨 말이야? 얘기하는데 아니 무조건 막 큰 소리로만 막 설교한다고 좋은 건 아니라고. はい、自訳もそうですし、メッセージもそうですし、大きなトーンで言うだけではいけないということです。小さい声でも、もう説教者が小さい声で言ったら、もう自訳も小さい声で言いなさいということです。 졸던 사람이 궁금해서 눈뜨. すると、このちょっと今疲れている方たちが急にどんな話をするのかなと気になるって、目を覚めることもあるからということです。 아, 오기 막 하면 설교하는구나 하다가 찌사이 가면 궁금하네요. ですから大きい声ばかり出すと、この疲れた方、説教だとしていつの間にかちょっと居眠ったりするんでしょうけど、途中で急にトーンが低くなって小さくなると急に気になってまた目を覚める方もいるということです。コツです。 가룟 유다는 예수님이 택한 12제자. イスカリオテユダはイエス様が選んだ12人の弟子の一人です。 사도가 될 만한 그런 사람이었다. イエス様が選んだということは人になれる、この神様の使命を成し遂げることができる資格がある人だったということです。 근데 생각에서 마귀가 주는 생각을 받아들여. しかしどこで負けましたか？この考え、サタンがくれる考えに負けてそれを受け入れてしまったことが彼の結末につながったんです。 자, 질문하겠습니다. 質問します。 가룟 유다는 마귀가 줬다는 걸 알았을까요? イスカリオテユダはこの自分が考えているイエスを売ろうとする考えがサタンがくれたということを知っていたでしょうか？知らなかったんでしょうか？気づいたんでしょうか？気づいてなかったんでしょうか？気づか 몰랐어요. 気づかなかったんですね。 오히려 자기 생각이 옳다고, 그러니까 그 사탄의 생각이 마치 자기 생각으로 알고 그 생각이 옳다고 생각하고 있어요. もう反対にこの彼はサタンがくれた考えが自分の考えだと思い込んじゃって、この考えこそが誠にイエス・キリストのための考えだったと錯覚してしまったんです。 사탄을 쫓을 때 꼭 생각해서 사탄을 쫓아내요. ですから皆さんがサタンを追い出すときにまず皆さんの考え方に悪い考えを入れ込んでいるこのサタンを追い出すようにお願いします。 그럼 가룟 유다만 그렇게 했느냐? するとイスカリオテユダだけそうだったんでしょうか？ 12제자 중에 예수님의 수제자인 베드로도 그랬어요. イエス様のこの弟子の中でも一番イエス様から愛されていたペテロも愛弟子ももうサタンの考えに振る舞わされたことがありました。 마태복음 16장에 보면은 マタイ福音書16章にも書いてありますけど、 예수님이 십자가의 죽으심과 부활을 얘기하니까 예수님 그렇게 하지 마세요. 막 말립니다. イエス様がイエス様の十字架の死と復活についてもう話された時にペテロがイエス様はそうしないでくださいと言いました。 예수님이 사탄아 물러가라. 맞아. 네가 하나님의 일을 생각지 않고 사람의 일을 생각한다. その時イエス様がサタンに下がれ、あなたが神のことを考えず人のことばかり考えてるんだと言いました。 여러분 철저하게 자기 생각하는 이 생각들을 철저히 분별하고 분석해서 사탄의 생각은 반드시 대적하고 쫓아내야 됩니다. ですから皆さんが今考えていることが自分が考えているから全て自分のもので正しいと思わないで、その中でサタンのものがないかを徹底的に分析して見分けしてサタンのものは全部追い出すようにお願いします。 그럼 사단의 주는 생각을 받아들이면 그
그 생각 때문에 자기 인생을 다 망쳐버립니다. だからサタンがくれるこの考えを受け入れてしまったら自分の人生が全部ダメになってしまいますから気をつけるようにお願いします。 두 번째는 우리 마음과 감정에서 사탄을 대적하고 2番目には私の心と感情からこのサタンを追い出してください。 요새 우울증 환자가 너무 많아요. 今の現時代ではうつ病をこの患っている方が多くいます。 또 마음에 스트레스가 쌓여갖고 스트레스 때문에 쓰러지는 사람이 굉장히 そ 많아요. してストレスがあまりにも溜まってしまってそれで倒れてしまう方も少なくありません。 나이 들어서 스트레스가 자기가 견디기 힘들 정도로 되면 심장마비로 죽습니다. そして特に年を取ってストレスが自分が耐えられないほどのストレスが溜まった時には心臓発作を起こして亡くなる方も少なくありません。 혹시라도 내가 그러면 어떤 사람이 막 스트레스를 주는데 그 사람이 막 심장이 아프고 힘들고 그러면 절대 빨리 멈춰야지 계속 스트레스 주면 안 됩니다. ですから皆さんがもしもうある人にストレスを与えているとします。しかしその人がここが痛いって言ったら皆さんがストレスを与えることを早くやめてください。危ないんです。 그 좀 지나버리면 큰일 납니다. 안 돼. それがもうこの進んでしまうと大変なことになってしまいます。 사람은 자기가 감당할 수 있는 한계라는 게 항상 한계. 人は自分が耐えられるほどのこの限界というものが限界点があります。 그걸 넘어서면 안 됩니다. それが超えてしまうと危ないんですね。 부모가 자녀한테도 마찬가지입니다. 親が子供を教える時も同じです。 자녀가 감당하기 힘든 만큼 계속 스트레스를 주면은 자녀가 잘못됩니다. 子供が耐えられないほどの要求をしたりストレスを与えてしまうと子供もそれが耐えられなくなってしまったらもう手が負えない結果になってしまうことも少なくありません。 이 마음과 생각에서 사단을 제거해야 됩니다. この心とこの考えまた感情からこのサタンを追い出さなければなりません。 잠깐 연습을 좀 해볼게요. 練習してみましょ 시범을 좀. う。模範を見せます。 옆에다가 와와와 그 스트레스를 좀. ちょっとチロさんがどちらが어느 쪽이 스트레스를 줍니까? このトシコさんがチロさんにストレスを与えてください。わーして。はい。여기는 지로상. 지로상가. 수도. 스톱. 여기서 수도가 수도. 스톱 이때ください. 야메테ください. 빨리 멈춰야 돼요. その時早くやめてください. 그리고 한 마디 더 하셔야 돼. そして一言言ってください. 지혜로 대해 주세요 나를. 私を知恵を持って私に接してください. 私に知恵を持って接してください。はい、ありがとう. 잠언 4장 23절에 무릇 지킬 만한 네 마음을 지키라. 箴言の4章23節に何よりもあなたの心を守りなさいとやりなさい. 생명의 근원이 납니다. そこから命の泉が湧き出ますから. 이 마음과 감정은요 생명에 관련되어 있다. この心と感情というのは命に関わって命とつながっているんです. 에베소서 4장 26절 27절에는 エベソの4章26から27節では 분을 내도 죄를 짓지 말고 해가 지도록 분을 품지 말라 마귀로 틈을 타지 못하게 하라 그랬어요. もう怒りが出たとしても 분을 내어도 죄를 짓지 말고 罪を犯さないように 해가 지도록 そしてそれが日が暮れるまでにいかないようにという 마귀로 틈을 타지 なぜかというとその悪魔に隙間を与えてしまうから隙間を与えないように怒りという感情も早く収めなさいということです. 죄가 되도록 화를 내면 안 됩니다. ですから皆さんが感情的にも怒りが罪になるまで怒りを足してはいけないということです. 제가 화난다고 막 극단적인 말을 해갖고 죄가 될 만한 극단적인 말을 하거나 ですから自分が怒りが出たからこれが抑えきれずこれが罪になるような極端的な言葉を足してしまったり 하루에 해가 지도록까지 계속 그렇게 분노를 내고 있거나 そして日が暮れるまでその長くこの怒りを持ったままにいたり 마귀가 들어온다. すると悪霊が入ってきます.
마귀가 틈타 들어오면 그때 하면은 이게 내 마음과 내 감정이 아니에요. 마귀에 의해서 자꾸 조종당하는 마음과 감정이 すると最初は自分の心、自分の感情だったけど、悪霊に隙間を開けて、上げて悪魔が入ってくると、その時からは自分の感情だと思っていても、自分の感情ではありません。悪霊が入れた感情、心になって、悪霊にコントロールされて操られるようになってしまうんです。 그러면 내가 내 마음과 감정을 내가 조절을 못해요. するとその次からは自分の感情のコントロールができなくなってしまうんです。 철저하게 우리는 내 마음과 감정에 사탄이 역사하시는 마음 감정을 다 제거해야 됩니다. ですからいつも私たちの心がサタンが働けるようなこの空間や隙間を与えないようにいつも自分の心の管理にも気を使わなければならないということです。 마음과 감정의 역사는 사탄을 꼭 대적하고 물리쳐야 됩니다. ですからこの心の感情で働いているサタンの働きを徹底的に見つけて追い出すようにお願いします。 마귀가 가장 좋아하는 마음이나 감정들이 있습니다. そしてこの悪魔が好きな感情や心があります。 교만, 高ぶりの心。 마귀가 제일 좋아해요. 一番好きな心がこの高ぶりですね。 이 안 좋은 마음과 감정은요 반드시 사탄이 꼭 들어옵니다. この良くないこの感情や心には必ずサタンが入ってきます。 교만하면 꼭 교만의 영이 들어와요. 高ぶってしまうと高ぶりの霊、傲慢の霊が入ってきます。 분노하면 분노의 영이 들어옵니다. 怒りを出したら怒りの霊が入ってきます。 시기와 질투를 하면 시기의 영, 질투의 영이 그 사울왕처럼 들어옵니다. もう妬みやそして妬みがあるとしたらこの妬みから妬みの霊が入ってきます。 내가 このサウル王のように 내가 악한 마음, 악한 영이 들어옵니다. で私の心が悪のような悪い心を持つとしたら悪い霊、悪の霊が入ってきます。 절대 이 잘못된 마음답게 잘못된 마음만 그대로 있지 않습니다. 반드시 거기는 그 영이 들어옵니다. だから私が最初はそのような悪い心を持ちはずはなかったけど、その心を持つようになったら、それで終わらないで、それにくっついてサタンが入ってきて、その霊になってしまうということを覚えてください。 만약 분노가 심해지면 분노만 없애갖고 해결이 안 됩니다. 꼭 분노의 영을 없애고 분노도 없애요. 둘 다 だ 없애요. から皆さんがもし祈る時でも怒りという感情が抑えきれない。それがひどい場合には、ただ怒りだけ取り除くことではできない時がよくあります。すると怒りとともに、怒りと一緒に入ってきた怒りの霊を追い出さなければなりません。 시기면 시기만 없애갖고 안 됩니다. 시기의 영을 제거하면서 시기가 돼야만 제거됩니다. だか 제거를 ら 해야 この 됩니다. 妬みも妬みだけの感情だけなくそうとしてできない時があります。すると妬み、祈る時でも常に妬みを出ていけと、そして妬みの霊は出ていけと、一緒に追い出すようにお願いします。 또 사탄을 어디서 제거해야 되느냐? そしてサタンをどこでまた取り除くべきでしょうか。 입에서 제거해야 됩니다. この口です。 말에서 제거해야 됩니다. 言葉です。 여러분 좀 이해가 안 될지도 모르지만 よく今理解できないかもしれませんけど、 영의 눈을 열어서 이렇게 보면은 霊の目を開いてみれば、 머릿속에 사단이 막 그 사람의 생각을 집어넣는 게 보일 거예요. この頭のこの考えにサタンのこの考えを入れることが見えることもあります。 영의 눈을 열어보면 霊の目を開いてみれば、 마음과 감정에다가 막 사단이 막 この心と感情に間違った心や感情を入れることが見えます。 근데 또 영의 눈을 열어보면 また霊の目を開いてみれば、 또 입에서 この 입에 口だけ 사단이 口に 혀에 この舌に 역사하는 게 サタ 보일 ンが働くことが見えるようになります。 입에 혀에 마귀가 역사하면요 말이요 악한 말이 막 나와요. この口にこの言葉にサタンが働くと悪の言葉が出てきます。 저는 평생 동안 욕이라는 걸 해보질 않았거든요. 私は韓国でこの日本で悪口というものではなくて、韓国でも単語で本当にこの人の人格を無視するような悪い言葉があるんですね。それを言ったことがありません。 근데 만약에 제 입에서
욕을 하게 됐다. 많이 욕을 하게 됐다. もし私の言葉でそのような誓わない悪い言葉を誓ったとしたら、 그럼 거기서 사단이 역사한 거예요. すると私の唇にもうサタンが働いたということです。 그런 욕을 해보지도 않은 사람이 그 입에서 막 나와. 그 사단이 역사라. だから皆さんの周りにも悪口とか口でこのいつもいい言葉だけする人が急に悪い言葉やもうこのタメ口とかを言ってしまうと、そこにサタンが働いている可能性が高いということです。 내 입에서 막 극단적인 말을 쉽게 말하고 악한 말을 쉽게 말하고 영의 눈을 열면 사단이 역사. 사단이. ですから自分の口から極端的な言葉や悪い言葉が出てしまうことを霊の目で見ると、そのサタンが働くことが多いということです。 욥이 그렇게 많은 고난을 받았어도 입술로 범죄하지 않았다. 그래서 ヨブはたくさんの苦難を受けたにもかかわらず口で罪を犯さなかった。 민수기 14장 28절에 この民数記の14章28節に、 요거는 이제 성구를 기억하기 참 좋습니다. これはもう成功覚えやすいんですね。 왜냐면 14 곱하기 2가 28이잖아요. 14×2 は28ですから、 그러니까 14는 기억하기 좋죠? 覚えやすいですね。14、28、28。 거기 보면은 너희 말이 내 귀에 들린 대로 내가 너희에게 행하리라 써 있어요. そこには私の耳に告げたその通りをしよう。韓国の聖書でも私の耳に聞いた通りしましょうと。 내가 한마디 한마디 한 거 대로 하나님은 그대로 행해. だから私たちが言った言葉、一言葉一言葉を全部主は聞いてその通りにしてくださるということです。 제가 처음 이제 예수 믿고 나서 이런 말씀들을 통해서 정말 내가 이 말을 하나님이 기뻐하는 말만 써야지 원치 않는 말씀 안 되겠다고 결단을 하고 신앙생활을 했었어요. 私がイエス様を最初に信じた時にこのような御言葉聖書を勉強してから御言葉から気づいて、言葉をとっても気を使えなければならないということ、そして気を使いながら言葉遣いをしました。 평생을 지켜야 됩니다. 입술을 この唇を一生守らなければなりません。 왜냐면 잠언 18장 21절에 죽고 사는 게 혀에 권세 달렸다 그랬어요. なぜかというと箴言18章21節では、死ぬことも生きることもあなたのこの口に、あなたのこの話す言葉によるものだよと、あなたの舌によるものだよと書いてありますね。 또한 네 번째로는 우리 육체에서 사탄을 제거해야 됩니다. そして4番目にはこの体から、この肉体体からサタンを追い出さなければなりません。 내 몸에 사탄이 역사하면 병마가 되어서 내게 병을 갖다 줘요. 私の体でサタンが働くと、それが病気になります。病魔が入ると病気になります。 제가 이제 많은 신유 사역을 하다 보니까 병마가 붙어갖고 병이 생긴 게 너무 많아요. 私が今まで癒しの働きをたくさん、してきて、多くまた祈ってきましたけど、病だけではなくてこの病に朽ちている病魔が結構いるということをよく見てきました。 그 코로나를 걸리고 나서 후유증이 남아있는 사람이 많더라고요. コロナの時代にコロナにかかってコロナの後遺症になっている方が少なくないんですね。 그럼 저는 단호하게 명령합니다. それで私はもう断固たる姿勢で命令します。 마치 베드로의 장모가 열병에 걸렸을 때 예수님이 꾸짖어서 쫓아내듯이 それはまるでこのペテロの姑が熱病にかかった時にイエス様が叱ってもうその病を癒したことと同じです。 의학적으로는 열병이잖아요. 의학적으로. 医学的にこの姑もこの熱病だったんですね。 영적으로는 병마라고. しかしイエス様から見ると叱ったということ、これは一つの病魔だということです。 열병이 떠나가니까 금방 つまり 정상이 돼. 熱病を出ていけと叱った時にもうこれで治ったんです。 그래서 코로나 후유증 얼마 전에 어떤 목사님이 코로나 후유증 걸렸다고 전화가 왔어요. それでこの前にこのある先生からコロナの後遺症だということで電話をもらいました。
전화로 기도했습니다. それで電話で祈ってあげました。 예수 이름으로 명하노니 イエス様の皆によって命じる。 이 코로나 후유증 コロナの後遺症 병마에 をくれるこの悪魔サタン、 전부 분리돼 떠나가. 全部分離されて出ていけ。 막 전화해서 막 기침 소리가 막 토해내는 소리가 막 まあ電話からもそのようにこの命令の祈りをするとまた咳出して、そして全部この外に出すようなこともまあ聞こえました。 목사님 너무 そ 좋아졌어요. れで後からもう祈りが終わるとすっきりなりましたと、かなり良くなりましたと言われました。 병을 의학적으로만 보지 마시고 영의 눈을 열어서 병마로 보고 그걸 쫓아내. ですから病をただ医学的な観点から見るだけではなくて、これをまた病魔がついていることもあるんだということを意識して全部病魔も追い出すようにお願いします。 그 마귀의 역사를 내게 나를 자꾸 도저히 멸망하신 마귀의 역사를 그냥 막연하게 대하지 마시고 이렇게 구체적으로 여러분께서 대해야 됩니다. だから悪魔サタンを皆さんが漠然とした感じでもうこの認識しないで、具体的に今皆さんに申し上げたように具体的に見てまた見分けていくようにお願いします。 내 생각에 지금 마귀가 어떤 생각을 주고 있나 꼭 빨리 분별해서 그 생각과 마귀를 쫓아버려. 같이 쫓아야 돼. ですからまず一番皆さんの考えですね。考えに今サタンがくれる考えがないか、今のこの考えはサタンの考えかということを明確に見分けて、サタンの考えを早く素早く取り除くようにお願い 내 します。 마음 감정에 어떤 마음 어떤 감정이 이게 사단이 준 감정과 마음을 분별해서 빨리 그걸 없애버려요. そして私の心と感情にもこれはサタンがくれたのか、あれはサタンがくれたのかをチェックして、サタンのものならば早く追い出すようにお願いします。 내 입술에서 말하려고 하는데 이 말하려고 하는 이 말을 분별해가지고 사탄이 주는 건 쫓아내야 됩니다. そして私の言葉もこの唇下の言葉もサタンのものかどうかをこの見分けて早く追い出すようにお願いします。 육체의 질병이 들어올 때도 병이니까 내가 받아야지. 절대 그러면 안 됩니다. 물리체. 体の病も同じであります。この全て体病気だからもうこのまま受け入れましょうとじゃなくて、これがサタンから来た病魔ならば全てそれを追い出すことで癒されますから、よく見分けて追い出すようにお願いします。 우리는 두 종류의 사단을 제거해야 돼요. そして私は2種類のサタンを追い出さなければなりません。 내게 나를 도적질하려고 죽이려고 나에게 역사하려는 사탄을 제거해야 되고 まず私を殺そうと私をダメにさせようとするサタンを追い出さなければなりません。 또 하나는 공중권세에서 역사하는 사탄을 분별해서 제거해야 돼요. もう一つの種類は空中で働いている空中の力です。 둘 다 사탄을 제거하는 데 성공해야 됩니다. この2つの種類のサタンを追い出すことに成功しなければなりません。 내일 저녁은 공중권세 역사하는 사탄을 제거하는 것에 대해서 말씀드립니다. 明日はこの明日の夜ではこの空中の力、空中で働いているサタンの力について追い出す方について皆さんに申し上げ 오늘 ます。 말씀의 목적은 내게 역사하려는 사탄을 제거하는 今日のこの御言葉で私の中に働いているサタンを追い出す 내 생각에서 마음과 私の 감정에서 考 내 えから、 입에서 私の 내 心と 몸에서 感情から、そして私の口から、私の体から、 어떻게 하면 되냐? どうすればいいでしょうか。 첫째는 一番、 자각해야 돼요. 自覚します。 이런 설교를 들으면서 자각해요. このような説教を聞いて、皆さんが自覚しなければなりません。 이거 내가 생각하는 게 이게 내 생각이 아니구나. 사탄이 주는 생각이네. 빨리 자각을 해야 돼요. 자각을. これは私の考えではなかった。これはサタンの考えだったんだということ、自覚が必要です。 여러분 정신병자가 이제 새로 치유되기 시작할 때가 뭐냐면 나 이러고 살지 말아야 돼 하면서 자각할 때부터 치료가 돼요. この精神的な病を持てる人たちがいつ癒しに転換するんでしょうかというと、これは間違いだということを自覚する時からです。 마찬가지입니다. 同じです。 이게 사탄이 주는 생각이네. 내가 이러면 안 되죠. 자각하는 순간부터 사탄은 이제 드디어 쫓겨나기 시작합니다. これは私の考えではサタンのものだということを自覚する時にサタンを追い出すことができるわけです。 그동안은 사단인 거라는 것을 자각을 못하고 그냥 자기 생각인 줄, 자기 감정, 자기 마음인 줄 알고 그냥 받아들였단 말이에요. 今まではサタンの考えであることを知らず、ただ自分の考えだったと。
これは自分の考え、自分の思いだったということ。そこからサタンの考えを見分けることが必要だということです。 따른다. 자각하고 ついていてください。自覚しましょう。 더 이상 そしてこれ以上、 사탄에게 속을 수 없어. サタンには騙されない。 더 이상 사탄에게 내 인생과 시간을 빼앗길 수 없어. これ以上サタンに私の人生と時間を奪われることはできない。これ以上サタンに私の人生と時間を奪われることはできない。 난 더 이상 이렇게 살 수 없어. 私はこのようにはこのように生きることはできない。私はこれ以上このように生きることはできない。 근데 제가 지금 이 말을 오해하면 안 됩니다. 私が皆さんこの言った言葉を誤解しないでくださ 이 い。 말은 사람에게 하는 말이 아니라 사단에게 하는 말이에요. これは今人に対する言葉ではなくサタンに対する言葉です。 사람한테 이제 더 이상 이렇게 살 수 없어. 이 사람에게 하는 말이 も 아니고 う人に対してあなたとこれ以上はもう一緒に生活できないこれ言っちゃダメですね。 사탄에게 サタンに対する言葉です。 사탄. 나 더 이상 이렇게 살 수 없어. 내가 너에게 속아서 이렇게 살 수 없어. サタン、これから私はあなたに騙されて生きることはできない。 그리고 두 번째는 이 사탄에 따라 거룩한 분노를 해야 된다. そして2番目、この聖なる怒りを持つようにお願いします。 자, 한번 따라서. ついていてください。聖なる怒りを持ちましょ 사탄에 대해서 거룩한 분노를 해. う。それはサタンに対する怒りですね。 이 사탄아, 너 때문에 모든 게 망치고 어려워지고 힘들고. サタンよ、あなたのせいで私の人生がめちゃくちゃになった。 제가 간증했잖아요. 저희 아버지에 대한 간증. 私がこの私の父親の証を知ったことがあります。 부도나게 만들고. 私のこの父親の会社が破綻しました。 암이 걸려서 それで癌になったんです。 결국 80%를 위를 암을 80% 잘라내고 결국은 죽고. で、胃がんでこの胃のこの8割を切って、それで結局は亡くなったんです。 나중에 돌아가 식전에 하는 역사 갖고 사단이 드러났다. そしてこの亡くなる寸前、サタンが現れたんですね。 저는 아버지가 또 주변에 사람이 그렇게 한 줄 알았었어요. 私はもともと父親が悪いからと、もうそして周りの人々が悪かったからだと私は思っていたんです。 아니, 그 모든 게 사단이 한 거야, 사단이. しかし、サタンがこの現れた時、父親から最後に現れた時、すべてはサタンがやったということに、私はもう実感したんです。 그래서 저는 사단을 절대 용납 못해요. だからその時から私はサタンには絶対許すことできないと決心したんです。 사단이 주는 생각, 사단이 주는 마음 절대 용납 못해. サタンがくれる考え、サタンがくれる思い、私は許しませんと。 우리 집안이 사단에게 속아가지고 어떻게 됐었는데 私の家柄が、私の父がこのサタンに騙されて、その結末がわかるから、私はサタンに対しては怒りがあります。 중학교, 고등학교 6년의 삶을 그 고통 속에 살았는데 이 사단 때문에 サタンによってサタンのせいで私は中学の時、高校の時、とっても苦しかったんです。その思いがあるからサタンを許すことはできません。 그걸 내가 인정하라고? 그걸 내가 용납하라고? 있을 수 없어. そのサタンを私が認める、そのサタンを私が許す、私にはありえない。 거룩한 분노가 있어. この聖なる怒り、サタンに対する怒りがなければなりません。 그리고 세 번째는 이 솔직히 거룩한 삼번에 분노로 단호하게 쫓아야 돼요. この聖なる怒りを持って、強く断固たる姿勢を持ってサタンを追い出してください。 오늘 성경에서 마귀를 대적하라. 그러면 피한다 그랬어. 今日の御言葉でも悪魔に立ち向かいなさい。そうすれば悪魔はあなた方から逃げ去ります。 마귀를 대적 안 하니까 마귀가 그대로 있는 거예요. 마귀는 무조건 대적하면 도망가게 돼 있는 게 마귀입니다. なぜ悪魔がそのままいるんでしょうか。なぜ逃げないんでしょうか。結局私が立ち向かわないから、追い出さないから、何もしないからサタンはその場所にそのままいるんです。 그리고 더 적극적인 방법은 そしてさらに積極的な方もあります。 마귀가 역사하는 거예요. 반대로 가는 거예요. 반대로 하는 거예요.
もうサタンの働きの反対方向に行くということです。 원망이 들면 난 감사해. 난 감사해. ですから自分の心の中で恨みのこの思いが出てきたら、いや違う、私は感謝するという反対の良い方向に自分たちが転換してやっていくということです。 상대방이 싫으면 난 저 사람 사랑해. 좋아해. 自分の心でこの人に対する憎しみの心があるとしても、いや違う、私はあの人をイエス様の愛で愛すると 반대로 나가면 反対の方向にやっていくということです。 사탄은 절대 있을 수가 없어요. するとサタンの居場所がなくなってしまいます。 제가 부탁합니다. お願いします。 평생을 나의 어떤 요만한 거 하나라도 사탄에게 빼앗기지 말고 사세요. 皆さんの一生小さなことでもサタンに奪われないようにお願いします。 내가 지금 뭐 계속 우울증이 걸렸느니, 난 이런 또 병 때문에 이런다느니, 나는 막 죽고 싶다느니, 나는 이래서 못 살겠다. 입에서도 막 그런 생각이나 말 이런 것이 있으면 안 돼. 이렇게 하면 안 돼. ですから私はもうダメだ、私はもう希望がない、もう死ぬしかないとか、皆さんの口の中で疲れたとか、否定的な思いがあるならば、そのようなことを許さないようにお願いします。 그만두고 싶고 뭐 때려치고 싶고 全部諦めたいという心があるし、 전부 사단이 역사는 사단이. そのような心は全部サタンが働いています。 하나님은 절대 그렇게 하지 않아요. 神様は皆さんにそのような心を与えたことはありません。 혹시도 하나님 원망하지 마세요. 神様を睨まないでください。 사람 탓으로 돌리지 마요. もう人のせいにしないでください。 그 고통만큼 사탄에게 돌려. 사탄에게. 皆さんが辛い分、その辛さをサタンのせいにしてくださ 저 い。 사탄이 저렇게 あ 만든 のサタンがこのようにした。 사탄에게 화살을 돌리고 사탄을 막 강력하게 そのサタンに矢を向けてサタンを攻撃するようにお願いします。 사단만 쫓아내면 평화가 다가옵니다. サタンさえ追い出せば、この平安が来ます。 제가 일본에 와서 우리 일본 분들에게 느낀 것 중에 하나가 이렇게 뭐 두려움을 심어주나 이렇게 사탄해주는 게 있으면 그걸 바로 물리치지 않고 이렇게 자꾸 받아들이는 그런 경향을 보게 되고 제가 마음이 얼마나 안타까운지 몰라요. 今まで私が日本の選挙に来て日本人の方を見たとき、よく見てきましたけど、日本人の方たちこの恐れとかサタンの攻撃があるときにそれをその場ですぐ返して追い出すよりも、恐れをただ受け身で受け入れたり、サタン攻撃がしてもそのまま自分が我慢して受け入れることを見て、とてもそれはちょっと残念なことだなと思うことがありました。 전 세계에서 히키코모리가 제일 많은 나라가 일본이에요. 全世界で引きこもりが一番多い国はこの日本ですね。 한국에서는 그걸 은둔 외톨이라고 불러요. 은둔 외톨이. 한국에서는 불러요. もう韓国ではもう 숨어가지고 隠れた一人ぼっちというそのような言葉を使うんですけど、 한국도 점점 많아지고 있습니다. 韓国も今増え続いています。 생각을 지키지 못하고 마음을 못 지키고 감정을 못 지키고 입술을 못 지키고 사단이 역사하도록 자기를 방임했기 때문에 그러는 것이죠. なぜでしょうか。結局サタンに自分の心が守りきれず、心、感情、体、すべてが守られなくて、結局自分の力では何もできないから、結局引きこもってしまうわけであります。 일본에 와서의 싸움은 그 생각과 마음과 감정과 입술에 사단이 주는 걸 받아들이는 그거와의 싸움이었어요. 지금까지 사역이. ですから今までの日本でのこの私のこの霊的な戦いは、この考え、思い、感情、それをこの心にただ受け入れるということをやめましょうという、その戦いでした。 우리 일본 분들이 하나만 잘하십니다. 하나만. ですからこの皆さんが一つだけこのやっていけば成功します。 마귀를 대적하고
それは悪魔に対してすぐ立ち向かうということです。 마귀야 어디 내 생각에 부정적인 생각 좀 떠나가! ですから悪魔が来た時になんでお前は私に悪い考えをくれるの出て行けとすぐ返すことです。 이런 마음을 이런 감정을 나한테 갖다 줘? 떠나가! こんな感情、この私を、私のこの挫折させる感情をくれる中、早く出て行け。 그것만 잘하면은 일본 분들은 말씀을 믿어도 확실하게 믿고 또한 한 번 하나님께 충성하면 끝까지 하기 때문에 그릇이 너무 좋기 때문에 하나님 크게 쓰십니다. ですから日本人の方たちはそれだけすぐサタンに対してすぐこの追い出す祈り、追い出す姿勢を持てば、もともと日本人の方たちはよくこの神様の御言葉も読むし、御言葉を従うし、そして忠実であるし、とても良い器ですから、このサタンに対するこの姿勢、これだけ皆さんが明確に持つようにお願いします。 왜 일본 땅에 기독교가 500년 전, 600년 전에 보급했어도 기독교 복음률이 0.5%도 안 되는 줄 아세요? なぜ日本でこの、キリスト教も遡ったら500年、600年前から来たと言われている中でも、なぜ今日本でクリスチャンが 0.5% にならない理由はどこにあるでしょうか？ 생각에서, 結局思い、 마음에서, そして考え、思い、 감정에서, 感情 내 입에서 で口から 사탄을 대적 안 하고 サタンを追い出さなくて、 사탄이 이런 생각과 サタン 마음, がくれる感 말을 情 하기 や 때문에 그래요. 思いやこの言葉をそのまま受け入れてしまったことです。 생각과 마음과 감정과 입에서 사탄을 제거한다면 아마 일본은 새 선교 대국이 될 정도로 강한 나라, 영적으로 강한 나라 될 것입니다. ですからこの考え、心、感情、口からこのサタンを全部追い出すことができるならば、この日本は選挙大国になることを私は強く信じています。 박 선생님께 물어보겠습니다. 지금까지 이렇게 많은 시간 동안 있는데 지금 제가 말한 것과의 싸움이죠? 先生にも聞きます。私が話したことが本当でしょうかどうでしょうか今まで働いてみたら 이제 같이 기도하기 この 원합니다. 時間一緒にお祈りしましょ 절대 내 생각을 사탄에게 빼앗기지 않겠습니다. う。私の考えをサタンに奪われないようにします。 절대 내 마음과 감정을 사탄에게 빼앗기지 않겠습니다. 私の心と感情をサタンに奪われないようにします。 절대 내 입과 혀를 사탄에게 빼앗기지 않겠습니다. 私の口と舌がサタンに奪われないようにします。 또한 내 육체도 사탄에게 빼앗기지 で、 않겠습니다. 私の体もサタンに奪われるようにします。病魔に奪われるようにしません。 우리 주여 삼가요. 主を参加して一緒にお祈りします。 주여, 主よ、主よ、主よ。 할렐루야.